މިނިވަން އިންސާފުވެރި އިންތިޚާބަކާ ހަމަޔަށް ކިހާ ވަރަކަށް މިހާރު އެ ކަންތައްތައް ގެންދާ ގޮތުން ދެވިދާނެ ކަމާ ދޭތެރޭގަ އެބަހުރި މައްސަލަތަކެއް. އެކަން އޮޑިޓަރ ޖެނެރަލް ވެސް ފާހަގަކުރައްވާފައި އޮތީ، އޭސީސީން ވެސް ފާހަގަކުރައްވާފައި އޮތީ. އެހެންވީމަ، މިހާރު ވެސް ސަރުކާރުން ވެސް މަސައްކަތް ކުރައްވަން ވަނީ، ވަން ޖެހޭނީ ގާނޫނު އަސާސީއާ، ގާނޫނުތަކާ އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ އެސްޓެބްލިޝްޑް ގުޑް ގަވަނަންސްގެ ހުރިހާ ފީޗާތަކަށް ބައްލަވައިގެން. އެހެންވީމަ، އެކަން ކުރެއްވުމުގަ މި އަނެއް ކޮންމެސް ވަރެއްގެ ފުށުއަރާ ކަންތައްތަކެއް ހުރި ކަމަށް މި ދެންނެވި މުއައްސަސާތަކުން އެކަންކަމާ ގާނޫނު އަސާސީން ހަވާލުވެފަ ހުރި މުއައްސަސާތަކުން ވެސް ފާހަގަކުރަމުން އެދަނީ.